에어컨 켰다가 전기세 폭탄 맞기 싫으시면 이거 꼭 보세요. 아니, 누구는 에어컨 틀어두라 하고 누구는 껐다 켜라고 해서 소울 짓기 헷갈렸던 사람 손. 제가 딱 정리해드릴게요. 일단 가정용 에어컨은 크게 두 가지로 나뉘어요. 인버터형은 빠르게 온도에 도달한 후 절전 모드로 유지하고, 정속형은 실외기가 껐다 켰다 하면서 온도를 조절합니다. 우리 집 에어컨이 뭔지 모르겠으면 측면 라면 확인해봐. 인버터형이라면 적정 온도로 계속 틀어두는 게 베스트. 정속형이라면 껐다 켰다 하면서 사용하는 게 절약됩니다. 꿀팁이죠? 도움이 되었다면 좋아요 부탁드려요.